హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? సో ఇప్పుడు చూస్తున్నారు కదా మీరు పనస చెట్టు. సో ఇంత చిన్న చెట్టుకి కూడా మనకైతే ఫ్రూటింగ్ అనేది స్టార్ట్ అయింది, జాక్ ఫ్రూట్ అనేది. సో చూడండి, చిన్న చిన్న పిందులు అనేవి ఉన్నాయి, చాలానే వచ్చాయి. బట్ ఒక్కటి స్ట్రాంగ్గా ఎదిగితే చాలు, ఒక్కదాన్ని పెంచుతాను. ఎందుకంటే ఇన్ని మొగ్గలు ఉన్నా కూడా బలం అనేది ఉండదు. అండ్ ఇక్కడెక్కడో కూడా చూశాను ఫ్రెండ్స్. సో చూడండి, మీకు ఏదైనా కనిపిస్తుంటే నాకు చెప్పండి. చాలానే ఉన్నాయి పిందులు అయితే. సో చూసారు కదా, 24 ఇంచెస్ పాట్లో పెట్టాను. సో బాగా వచ్చాయి. సో ఫస్ట్ టైం కాబట్టి కొంచెం ఇదవుతూ ఉంటుంది. సో ఎక్కువ ఈల్డ్ రావాలి అంటే మంచిగా మనం ఫర్టిలైజర్స్ అవి ఇవ్వాలి.